వైసు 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 నसीबुने नासिकी गलती की तो वेहाना कल्ला कल्ला आंदू जीवा ఫ్రెండ్స్ డెమో చూసారు కదా, ఒక లవ్ సాంగ్ వీడియో. సో కొంచెం ఈజీగా సింపుల్గా చేసిన, అందరికీ నచ్చింది అని అనుకుంటున్న వీడియో. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్, వీడియో ఎక్సలెంట్ వచ్చింది. సింపుల్గా ఎడిట్ చేసుకోవచ్చు అండ్ ఈజీగా కూడా వీడియోని ఎడిట్ చేసుకోవచ్చు. సూపర్ అంటే సూపర్గా ఉంది. చూసారు కదా, కంపల్సరీగా లైక్ కొట్టండి. వీడియో నచ్చితే లైక్ కొట్టకుండా వెళ్ళిపోకండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి ఫ్రెండ్స్. ఖచ్చితంగా లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది అండ్ ఇంకొకటి వాట్సాప్ ఛానల్ ఉంది ఫ్రెండ్స్. వాట్సాప్ ఛానల్లో కూడా జాయిన్ అవ్వాలంటే టెలిగ్రామ్ గ్రూప్లో ఆల్రెడీ పోస్ట్ చేసిన, అక్కడ నుంచి ఆ లింక్ నుంచి జాయిన్ అవ్వచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి మీరు ఫొటోస్ యాడ్ చేసుకోవాలి. ముందుగా ప్లస్ ఐకాన్, మీడియా. సో మీ ఫొటోస్ కావచ్చు, మీకు నచ్చిన ఏవైనా ఫొటోస్. నేను ఎగ్జాంపుల్గా ఈ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా, దీన్ని ముందుగా 3 సెకండ్ వరకు డ్రాగ్ చేసుకోండి. మళ్ళీ ప్లస్ ఐకాన్, మీడియా, ఇంకో ఫోటో, దీన్ని కూడా ఫిల్ కంపోజిషన్ ఏరియా చేసి దీన్ని లాస్ట్ వరకు డ్రాగ్ చేసుకోవాలి, 30 సెకండ్ వరకు. సో డ్రాగ్ చేసి దీనికి కొంచెం సాచురేషన్ యాడ్ చేద్దాం. సో ఇంకా కలర్ఫుల్గా కనిపిస్తుంది కొంచెం. సో ఇలా ఇంత చాలు. సో ఇంత పెట్టేసుకోండి. సో పెట్టేసి ఇప్పుడు దీనికి లిరికల్ యాడ్ చేసుకోవాలి. లిరికల్ యాడ్ చేసుకోవాలి కాబట్టి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేసుకోండి. లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ముందుగా సెలెక్ట్ ఆల్ చేసుకోండి. కాపీ 14 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ ఫస్ట్ నుంచి పేస్ట్ చేసుకోండి. సో ఫస్ట్ నుంచి పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇక్కడ వరకు వయసు అని ఉంటుంది, ఇక్కడ నుంచి సాంగ్ స్టార్ట్ అవుతుంది. సో మీరేం చేస్తారంటే ఫస్ట్ లిరిక్స్ ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి సో సెకండ్ దానికి పేస్ట్ టైల్ చేసుకోండి. సో సింపుల్గా పేస్ట్ టైల్. సో ఇక్కడ వచ్చేస్తుంది. సో చూసారు కదా, 3 సార్లు వయసు ఇక్కడ వచ్చేసింది. మళ్ళీ ఇక్కడ నుంచి వేరే ఉంటుంది. సో దీన్ని మళ్ళీ కాపీ చేసుకోండి. కాపీ చేసి సో ఇప్పుడు దీనికి పేస్ట్ టైల్. సింపుల్ ప్రాసెస్, పేస్ట్ టైల్ చేసుకోవాలి. ఈజీగా వీడియో అయిపోతుంది, తొందరగా కంప్లీట్ చేసుకోవచ్చు. అంటే సింపుల్గా ఎడిట్ చేసుకోవచ్చు ఇట్లా. సో చూసారు కదా, ఇలా సింపుల్గా వీడియోని ఎడిట్ చేసుకోవచ్చు. సో లాస్ట్ ఇలా తొందరగా యాడ్ చేసుకోవచ్చు. వీడియో ఈజీగా ఉంటుంది ఫ్రెండ్స్. సో లాస్ట్ లిరిక్స్ తొందరలోనే వస్తుంది. సో ఇక్కడ 29 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ లిరిక్స్ వరకు కంప్లీట్ వీడియో. సో ఇప్పుడు దీనికి ఒకవేళ ఏదైనా టెంప్లెట్ యాడ్ చేసుకోవాలి అంటే యాడ్ చేసుకోవచ్చు. సో ప్లస్ ఐకాన్, మీడియా, మీ దగ్గర ఏదైనా టెంప్లెట్ ఉందనో టెంప్లెట్ యాడ్ చేసుకోండి. సో నేను ఏదో ఒకటి యాడ్ చేసి చూపిస్తా. సో దీన్ని ఫిల్ కంపోజిషన్ ఏరియా చేసి ముందుగా లాస్ట్ 13 సెకండ్ ఉంది కదా, దీన్ని ఇక్కడ నుంచి కట్ చేసుకోండి. కట్ చేసి సో దాని మీద టచ్ చేసి బ్లెండింగ్, లైటింగ్, స్క్రీన్ చేసుకోండి. సో ఈ విధంగా వస్తుంది ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎంత సింపుల్గా ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.